안녕하세요. 가정TV 부천입니다. 여러분 기뻐하세요. 기침약이 세상에서 사라질 날이 곧 다가오겠습니다. 자, 제가 하는 방법과 플러스 준비물은 흑기침 이것하고 침 삼키는 것. 이 기침 나오는 것을 아예 뿌리를 뽑아 버리겠습니다. 저를 믿고 한번 따라서 해보세요. 자, 그 방법은 입을 벌리고 이렇게 끝까지 깊이 올릴수록 더 빨리 나와요. 기침이 아예 사라집니다. 이 기침하는 게 굉장히 큰 운동이에요. 머리가 어지러울 거예요. 그럼 머리를 흔들어주고 이 머리를 비벼주세요. 사람들은 신호흡 하면 좋다는데 신호흡 가지고는 기침을 고칠 수가 없어요. 제가 발견을 했는데 대발견입니다. 앞으로 이 기침약이 사람들이 전파를 해주시면은 이 기침이 완전히 대한민국에서 사라질 겁니다. 이렇게 입을 벌리고 해야 돼요. 코로 해가지고는 기침이 멈출 수가 없어요. 이렇게 침 삼키는 게 좋긴 하는데 기침이 자꾸 나오게 되니까 기관지에 있는 염증을 마르게 해줘요. 마르게 해주니까 이게 간지러운 게 없어져. 여러분 지금 만약에 감기 걸려서 기침 오는 사람이 있으면 한번 해보셔봐요. 숨을 쉴 때 입을 벌리고 입으로 숨을 쉬세요. 뱉는 거는 코로 뱉는 거는 상관없어요. 이 목이 간지러서 가래가 있으면 기침이 있으니까 그냥 기침을 하세요. 한번 두 번 해가지고 시원하게 해놓고 이렇게 폐로 이 바람이 쑥 들어가고 나오고 쑥 나오고 들어가고요. 머리가 굉장히 어지러울 거예요. 막 흔들어 주세요. 그러니까 머리를 이렇게 비비고 이렇게 비비는 게 가장 좋아요. 그래가지고 이렇게 어지러우면 이렇게 해주고, 그리고 이 귀 뒤에 여기 보면은 이게 뼈 밑에 보면은 뼈 밑에 이렇게 둥글게 생겼잖아요. 뼈 밑에 이렇게 해서 이렇게 됐죠. 이렇게 뼈. 그러면 이 사이에 있잖아요. 이 사이 이 중간으로 나눠 가지고 여기서 중간으로 나눠 가지고 이쪽 안쪽으로 푹푹 파이는데 여기를 많이 비벼주세요. 어지러울 때. 자, 그리고 이 잔재 목 속에 가래가 있으면 좀 가려우니까 기침은 하지 말고, 기침해도 상관없어요. 되도록이면 기침 안 하면 좋아. 빨리 나으려면 기침을 하지 마세요. 참아. 자, 기침 나오려고 하면 이 관문을 통과를 해야 돼. 이렇게 자, 기침이 막 나오려고 그래. 기침이. 그러면은 참는 게 최고 좋아요. 하면은 기침 나오면 해버려도 되지만 그러면 또 해야 돼. 또 해야 되니까 서서히. 가려워 목이. 참어. 이 관문을 통과하면은 이제 부드러워. 계속 해줘요. 이 관문을 지나버리면 이 기침이 사라집니다. 저녁에 잠잘 때도 있잖아요. 누워서 하면 최고 좋아. 누워서 하면 어지럽지도 않아. 베개 뒤에 베고 숨을 크게 쉬고 입을 벌려야 돼. 입을 안 벌리면 효과가 없어요. 제가 수십 년 연구했는데 잘 안 나는 게 입을 안 벌려서 그래. 대발견. 이것만치 좋은 거 없어요. 모든 기침이 사라집니다. 약국 약 전부 사라질 것 같아요. 자, 우리가 양심이 좀 없어요. 자기가 고쳐지면 남한테 안 알려줘. 저는 남한테 그렇게 알려주는 걸 좋아해요.
그러니까 여러분도 만약에 효과를 봤다 그러면 식구한테라도 누구 한 사람한테라도 전해 주세요. 그래야지 소문이 나서 우리 대한민국이 기침하지 않는 그런 날이 오게끔 저는 선전을 할 겁니다. 계속 저는 사람들한테 알릴 거예요. 진짜 효과 있어요. 물꼬를 터줘야 돼요. 한번 기침을 하면은 계속해요. 계속하면은 폐도 나빠지고 몸 건강에도 안 좋아. 자꾸 펌프질 하니까 오장육부가 손상이 돼. 기침하면 절대 안 돼. 그렇지만은 자 제가 있잖아요. 자 제 방법은 뭐냐면 처음에 침을 삼켜요. 주무시기 전에 15번 삼켜주고, 자 새벽에 기침을 하면 또 10번은 삼켜주고, 자 아침에 일어날 때 침을 한 15번 삼켜주고 일어나. 자 이 정도만 해도 완화가 돼. 근데 그보다 더 좋은 게 가슴을 열어줘야 돼. 이렇게 가슴을 이렇게 쫙 열어주는 거예요. 이렇게 뒤로 제껴서 이 가슴을 열어줘야지 이 기관지 소개가 이 바람이 잘 통해서 이 간지러운 게 없어. 간지럽기 때문에 기침을 하잖아요. 간지름이 없는데, 자 이거보다 더 좋은 게 입을 벌리고 이 목 속으로 이렇게 바람이 쏙 들어가고 나오고, 목으로 해서 나오고 들어가고, 이 기관지를 갖다 막 바람이 통해 열려서 막 왔다 갔다 하게 만들어. 그러면 이 염증 가래가 마르면 이렇게 마르니까 딱 붙어버리잖아요. 그럼 옆에 이 건드리지 않으니까 가렵지 않아. 그러니까 기침이 별로 안 해요. 그 상태에서 오래 지탱해야지 이 감기가 나, 기침이. 근데 또 한 시간 있다 또 기침하고, 약을 먹고 또 2시간 있다 기침하고, 절대 안 나요. 그러니까 그럴 때는 자꾸 하세요. 그래가지고 가래가 있을 것 같으면 이렇게 헛기침으로 하세요. 헛기침. 기침하지 말고 참으세요. 이 물꼬를 터줘야 돼. 물꼬를 터준 상태에서 오래 지탱해야지 이게 기침을 안 하고 병이 고쳐져. 이렇게 하세요. 그러면 앞으로는 이 기침약은 사라질 것 같아요. 모두 전파가 돼서. 제발 여러분, 혹시 조금 낫는다 그러면은 옆에 사람한테 알려주세요. 사람들이 식구들이 누가 기침하면은 괴롭잖아요. 듣는 사람 옆에서도 괴로워. 그러니까 전파를 자꾸 합시다. 우리 다 같이 소원을 이뤄 봅시다. 감사합니다.